ఐదింటిని ఖచ్చితంగా స్వాధీనపరుచుకోవాలి, లోపరుచుకోవాలి. నీ కళ్ళు నీ స్వాధీనంలో ఉండాలి, నీ నాలుక నీ స్వాధీనంలో ఉండాలి, నీ చెవులు వినికిడి అనగా కళ్ళు చూపు, నోరు మాట, చెవులు వినికిడి, ముక్కు వాసన, శరీరము కార్యములు, ఇవన్నీ కూడా నీకు లోబడాలి. ఇవన్నీ కూడా నీ చెప్పు చేతల్లో ఉండాలి. అంతేగాని కళ్ళు ఏమి చూడాలనిపిస్తే అవి చూసేయటం, చెవులు ఏం వినాలనిపిస్తే అవి వినేయటం, నోరు ఏం మాట్లాడాలనిపిస్తే కంట్రోల్ లేకుండా వాగేయటం, వేటిని పడితే వాటిని వాసన చూసేయడం, ఎలా పడితే అలా ఈ శరీరము ఇచ్చలతో నిండిపోవడం, అది కానే కాదు. నీ ఇంద్రియములు నీ కంట్రోల్లో ఉండాలి అని దేవుడు చెప్తున్నాడు.